వచ్చేసి ఇప్పటికే రాష్ట్రంలో అవుట్ సోర్సింగ్ సంబంధించిన ఇష్యూ ఇంకా తగ్గక ముందుకే పిఆర్సీ వేతనాలకు సంబంధించి నిన్న అసెంబ్లీలో దాదాపు బడ్జెట్ కేటాయించడం జరిగింది. పిఆర్సీకి సంబంధించి ఇప్పటికే 8,000 కోట్లు రాష్ట్ర ప్రభుత్వం కేటాయించడం జరిగింది. మరి తెలంగాణ ప్రభుత్వం వీటికి కేటాయించిన అదే విధంగా వీటితో పాటు ఎవరైతే పరిస్థితి ఉన్నప్పుడు అదేవిధంగా వీరితో పాటు అవుట్ సోర్సింగ్ కాంట్రాక్ట్ ఎవరైతే ఉన్నారో వాళ్ళకు కూడా పిఆర్సీ వేతన సవరణ సంఘం అనేది శాలరీస్ పెంచాల్సిన అవసరం అయితే ఉంది. మరి క్లియర్ కట్ గా ఇందులో కనుక చూసుకున్నట్లయితే వీటిలో దాదాపు 3-4 రకాలుగా ఉన్నారు. మరి వాళ్ళకి ఒకరు 12,000, అదేవిధంగా రెండో రకం 15,000, మూడో రకం 12,000. మరి నెలకి 12,000 వేతనం తీసుకుంటున్న వారు ఎవరైతే ఉన్నారో వాళ్ళకి దాదాపు ఇందులో 15 రకాలుగా ఉన్నారు. అదేవిధంగా 15,000 తీసుకుంటున్న వాళ్ళు 19 రకాలుగా ఉన్నారు. అదేవిధంగా 17,500 తీసుకుంటున్న వాళ్ళు దాదాపుగా ఒక 6 నుంచి 7 రకాలుగా వరకు వాళ్ళు ఉన్నారు. మరి వీటికి అంటే ఎవరైతే గవర్నమెంట్ సెక్టార్ కి సంబంధించి 8వ పూర్తి చేస్తున్నారో వాళ్ళు కేవలం దాదాపు 8 గంటలకు పైగా కష్టపడి పని చేస్తున్నారు. వాళ్ళకి అదేవిధంగా అవుట్ సోర్సింగ్ ఎంప్లాయీ కాంట్రాక్ట్ ఎవరైతే ఏజెన్సీ ద్వారా సాలరీస్ తీసుకుంటున్నారో వాళ్ళకి కూడా సేమ్ అవర్స్ ఉండడం వల్ల కొంత ఇబ్బందికర వాతావరణం అయితే కనపడుతుంది. మరి వీరికి ఎలాంటి వేతన సవరణ సంఘం ఎంత కేటాయించాలి? ఒకవేళ గవర్నమెంట్ ఎంప్లాయీస్ 70,000 తీసుకున్న ఒకరికి, కానీ అదే అంతే పనిచేస్తున్న అవుట్ సోర్సింగ్ కాంట్రాక్ట్ ఎంప్లాయీస్ కూడా అదే విధానం లేకుండా 12,000, 15,000 కేటాయించడం కొంత ఇబ్బందికర వాతావరణం కనపడుతుంది. మరి దీంట్లో కనుక రాష్ట్రంలో కనుక చూస్తే ఇలా అవుట్ సోర్సింగ్ కాంట్రాక్ట్ బేసిక్ ఎంప్లాయీలు దాదాపు 1,20,000 మంది ఉన్నారు. మరి వీరిని ఏ విధంగా ఏ విధానాన్ని అనుసరించి తీసేస్తారా, లేదంటే పరిమితులు ఎలా ఉంటాయి, ఎంతమంది తీసుకోవాలి, ఎంతమంది కేటాయించాలి? ఒకవేళ కనుక తీసేస్తే ఖాళీలు ఏర్పడితే నోటిఫికేషన్ వేయాల్సిన అవసరం వస్తుంది. మరి తెలంగాణ ప్రభుత్వం తీసుకోనుంది. మరి పిఆర్సీ అనేది ఎంత ఇస్తారు? అవుట్ సోర్సింగ్ ఎంప్లాయీస్ కి వర్తిస్తుందా, అదేవిధంగా కాంట్రాక్ట్ ఎంప్లాయీస్ కి వర్తిస్తుందా? వాళ్ళ వ్యాలిడిటీ ఏ విధంగా ఉంటుంది? ఈ నెల శివరాత్రి లోపల నిర్ణయం తీసుకొని తెలంగాణ ప్రభుత్వం చెప్పాల్సిన అవసరం అయితే ఉంది. కానీ అవుట్ సోర్సింగ్ విధానాన్ని అదేవిధంగా ఏదైతే కాంట్రాక్ట్ ఎంప్లాయీస్ కి సంబంధించిన విధానాన్ని తీసేస్తే వారికి మళ్ళీ నోటిఫికేషన్ ఇవ్వాల్సిన అంశం తెరపైకి వచ్చే అవకాశం ఉంది. కాబట్టి మళ్ళీ అంటే పదవుల్లో కొనసాగించే అవకాశం కనబడుతుందా? వీటి మీద తీసుకొని వీటి మీద క్యాబినెట్ జరుగుతుందా? మరి ఏం జరగనుంది, ఏం చేయబోతున్నారు అనేది తెలంగాణ ప్రభుత్వం కొంచెం ప్రశ్నాత్మకంగా మారింది. ఇవాళ చూసుకున్నట్లయితే రాష్ట్రంలో కొంత కాంట్రాక్ట్ ఎంప్లాయీస్ కి సంబంధించి ఇబ్బందికర వాతావరణం అయితే ఉంది. ఒక వర్గమేమో కాంట్రాక్ట్ విధానాన్ని తొలగించాలని చెప్తుంది. ఆంధ్రప్రదేశ్ లో కనుక తీసుకున్నట్లయితే ఏజెన్సీ ద్వారా ఒక ఏజెన్సీ మధ్యలో పెట్టి ఏజెన్సీ ద్వారా ప్రభుత్వానికి ఎవరైతే ఉద్యోగుల మధ్య ఏజెన్సీ ద్వారా శాలరీస్ ఇస్తున్నారు. అదేవిధంగా తెలంగాణలో కూడా అమలు కానుందా? మరి లేకపోతే అవుట్ సోర్సింగ్ విధానాన్ని తొలగించే అవకాశం ఉందా? మరి ప్రభుత్వ అవకాశం వేచి చూడాల్సిన అవసరం ఉంది. ఈ నెలాఖరులోగా కంపల్సరీగా నిర్ణయం తీసుకునే అవకాశం దిశగా తెలంగాణ ప్రభుత్వం అడుగులు వేయడంలో ఎలాంటి సాధ్యం లేదని తెలుస్తుంది. ఇది వాళ్ళ వాచింగ్ డెమోక్రటిక్ న్యూస్ ఫర్ ఎవ్రీవన్.